ఇయర్ కూడా డెఫినెట్గా చేద్దామని అనుకుంటున్నాము. సో దేవి ఆర్గనైజేషన్ అనేది డైనమిక్ ఆంటర్ప్రీనర్ ఉమెన్ ఇన్నోవేటర్. ఈ దేవి ఆర్గనైజేషన్లో 350 మంది విమెన్ ఉన్నారు. అందరూ అంటే బిజినెస్ చేసే వాళ్ళు ఉన్నారు, ప్రొఫెషనల్స్ ఉన్నారు, హౌస్ వైఫ్స్ ఉన్నారు. మేము ఎవ్రీ మంత్ మీటింగ్ కండక్ట్ చేస్తూ ఉంటాము. ఇది 1 year యానివర్సరీకి చేసిన పూజ. నేను ఆయన ఫౌండర్ చైర్పర్సన్, నా కో ఫౌండర్ పల్లవి. నేను పల్లవి చిన్నప్పటి నుంచి ఫ్రెండ్స్. నేను ఏది చేస్తా అన్నా తను అసలు ఒకసారి కూడా నో అని చెప్పారు. సో ఈ పూజ ఈరోజు ఎంత సఫలంగా అయింది అంటే తను నా వెన్నంటూ ఉండి డెఫినెట్గా చేద్దామని నన్ను ప్రోత్సహించింది. అలాగా కో ఫౌండర్స్ నవమ్, పంచం అందరు కొంచెం. దెన్ మాకు హానరీ చైర్పర్సన్ శ్రీదేవి గారు, విశిష్ట శ్రీదేవి గారు, షీఈ్ విశిష్ట గోల్డెన్ డైమండ్స్ అధినేత. మాతో పాటు దేవిలో